하지 말았어야 될 사랑 때문에 괴로운 거라면 헤어지면 그만이잖아요 근데 왜 이런 선택을... 이별 후 평생을 견뎌한 그리움이 두려웠던 거겠죠? 두려웠던 거겠죠? 그만 가주시죠 비 그치면 갈게요 나 우선 없어요 난 저런 모습 못 쓰겠더라고요 예쁜 색이 되게... 됐어요 내 보기엔 못던데 그래요? 우선 아버님께 인사부터 드리시지요 사방님 인생간 내가 여기서 노력하게 되면 무슨 시간인데 잘 지켜봐줄래요? gas go on OR or reach 으로 어여 내 곁에 있으려면 아무래도 동시에 없이는 안되겠어요 내 곁에 있으려면